చెమటలు పడిపోయినా. ఒరే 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 కాసేపు ఆగ్రా మావా. నిజంగా నేను ఈ టీంని 2 సార్లు కొట్టా. 8 కిల్లులు మొత్తం 2-3 సార్లు కొట్టా. మళ్ళీ మళ్ళీ రివైవ్ ఇచ్చుకొని వస్తూనే ఉన్నారు వీళ్ళు, నన్ను అసలు వదలట్లే. ఇగో ఆడెవడో పావురం వేసినట్టున్నాడు. నేను కూడా ఏదో ఒకటి చెయ్యాలా, తప్పించుకోవాలి వీళ్ళ నుంచి. 2 సార్లు కొట్టా, మళ్ళీ మళ్ళీ వస్తున్నారు వీళ్ళు. ఇగో రే రే వద్దులండ్రా నన్ను. అసలు ఇందాక నుంచి ఎక్కడ ఆగట్లేదు నేను. వీళ్ళు అలా వస్తున్నారు. రే కాసేపు వద్దులండ్రా, రెస్ట్ తీసుకుంటే ఎక్కడైనా కూర్చొని. నా ఫింగర్స్ నొప్పి వస్తున్నాయిరా. అనవసరంగా గెలికాం ఈ టీంని. నిజంగా 2 సార్లు కొట్టామవ్వా. మళ్ళీ మళ్ళీ రివైవ్ ఇచ్చుకొని వస్తూనే ఉన్నారు. ఎంత మంది రా ఓలిద్దరెవడురా, ఈడెవడురా, ఇంకొకడు ఎవడురా, ముగ్గురే. రే ఎన్నిసార్లు కొట్టినా ఇక్కడే దిగి దొరికిన గనుతో వస్తున్నారు ఏట్రా నా మీదకి. ఏంట్రా ఎంత మంది రా ఓలిద్దరెవడురా, ఇచ్చిన పని గదిరిదే.